నమస్కారం. నా పేరు డాక్టర్ జి వెంకటేశ్వర్లు, జీవి శ్రీరక్ష హాస్పిటల్ ఖమ్మం. నేను క్రిటికల్ కేర్ మరియు లైఫ్ స్టైల్ మెడిసిన్ ఫిజిషియన్, హార్వర్డ్ మెడికల్ స్కూల్ బోస్టన్ యూఎస్ఏలో ట్రైనింగ్ అయి ఉన్నాను. ఈరోజు మనం చాలా ఫ్రీక్వెంట్గా ఈ మధ్యకాలంలో కోవిడ్ వచ్చిన తర్వాత ప్రతి ఒక్కళ్ళు కూడా ఈ సీజనల్గా డ్రై కాఫ్ అన్నది చాలా ప్రాబ్లమాటిక్గా ఉంది. డ్రై కాఫ్ అంటే పొడి దగ్గు అనమాట. ఈ దగ్గు నాన్ ప్రొడక్టివ్ కాఫ్ అంటాం, అంటే దగ్గితే చెమడ ఇవన్నీ రాకుండా డ్రై కాఫ్ వస్తుంది. డ్రై కాఫ్ కూడా చాలా మందిలో పర్సిస్టెంట్గా ఉంటుంది అనమాట. అంటే చాలా రోజులు ఈ కాఫ్తో సఫర్ అవుతూ ఉన్నారు. నాకు కూడా చాలామంది చాలా సందర్భాల్లో ఫోన్లు చేసి చాలా చికాగ్గా ఇబ్బందిగా ఉంది, లేకపోతే ఇదేమన్నా డిసీజ్ అవుతుందా, ఇంకా పెద్దగా అవుతుందా, ఊపిరితిత్తుల్లో నిమ్ము వస్తుందా, ఇట్లా చాలామందికి చాలా సందేహాలు ఉన్నాయి. ఆ సందేహాల కోసం ఈ వీడియో చేయడం జరిగింది. డ్రై కాఫ్ అన్నది యాక్చువల్గా అట్లానే కాఫ్, నాన్ ప్రొడక్టివ్ కాఫ్ అంటాం మనం. దీన్ని కాఫ్ పర్సిస్టెంట్గా ఒక 3 వీక్స్ అబవ్ ఉంటే మాత్రం ఖచ్చితంగా మీరు డాక్టర్ని సంప్రదించాల్సిన అవసరం ఉంటుంది. అలాగే ఈ కాఫ్ అసోసియేటెడ్గా అంటే దాంతోపాటు కళ్ళ రావటం కానీ, జ్వరం రావటం కానీ, లేదంటే ఆయాసంగా ఉండటం, లేకపోతే ఛాతీలో నొప్పి రావటం, ఇట్లాంటివి ఏమన్నా ఉంటే మాత్రం ఇమీడియట్గా డాక్టర్ని సంప్రదించాలి. ఎందుకంటే అది ఇన్ఫెక్షన్ ఎక్కువ అవుతున్నట్టుగా సూచన అనమాట. అలాగే అసలు డ్రై కాఫ్ ఎందుకు వస్తుంది, ఎందుకు అన్ని రోజులు ఉంటుంది అంటే ఇట్ ఈజ్ కామనెస్ట్ కాజ్ ఏంటంటే పోస్ట్ కోవిడ్. ఈ కోవిడ్ వల్ల వైరల్ ఇన్ఫెక్షన్స్ వల్ల ఈ డ్రై కాఫ్ చాలా ఎక్కువగా ఉంటుంది. ఇప్పుడు మనం చాలామంది టెస్ట్ కూడా చేయించుకోవటం లేదు, బట్ తగ్గిపోతుంది కాబట్టి. అలాగే ఇన్ఫ్లుయెంజా వైరస్ వల్ల కూడా వస్తుంది. అంటే ఈ వైరల్ ఇన్ఫెక్షన్స్లో ఇన్ఫ్లమేషన్ ఉండటం వల్ల గొంతు, దీన్ని అదర్వైజ్ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అంటాం. దీనివల్ల ఏమవుతుంది అని అంటే డ్రై కాఫ్ వస్తుంది, కళ్ళ కూడా ఏమి రాదు. అలాగే ఏదన్నా అలర్జెన్స్ అంటే మనకి దుమ్ము కానీ, ధూళి కానీ, ఏమైనా తిన్నా కానీ, పడని పదార్థాలు పడని అంటే డస్ట్ దులిపినా కానీ, ఇట్లాంటి ఏమైనా ఇరిటేషన్ వల్ల కూడా మనకి డ్రై కాఫ్ వస్తుంది, చాలా రోజులు ఉంటుంది. అలాగే ఆస్తమా ఉన్న పేషెంట్స్కి ఉంటుంది. అలాగే సైనసెస్ ఉన్నా కూడా సైనస్ నైట్ టైం పడుకున్నప్పుడు ఆ డ్రిప్ అవుతూ ఉంటుంది అనమాట వెనక. సో దానివల్ల కూడా ఈ డ్రై కాఫ్ పర్సిస్టెంట్గా చాలా రోజులు ఉంటుంది అనమాట. సో వీటికి మరి భయపడాలా లేదా అని అంటే ఎట్లా, వీటిని నివారించడం ఎట్లా, నివారించడం ఎట్లా అంటే కారణం ఏందో తెలుసుకుంటే, ఇప్పుడు సపోజ్ ఎలర్జీ వల్ల వచ్చిందనుకోండి, అంటే డస్ట్ దులపటం వల్ల, బయట దుమ్ములో తిరగటం వల్ల, ఇట్లాంటివి వచ్చినప్పుడు మాస్క్ పెట్టుకోవటం, అట్లా ప్రివెంట్ చేసుకుంటే తగ్గిపోతుంది. ఇన్ఫెక్షన్ ఉంది అని అనుకుందాం సరే, ఫ్రీక్వెంట్గా ఇన్ఫెక్షన్స్ వస్తున్నాయి అని అంటే ఫ్రీక్వెంట్గా ఎందుకు ఇన్ఫెక్షన్స్ వస్తున్నాయో చూసుకోవాలి. సో అట్లాంటివి ఏమన్నా ఉంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అలాంటిది ఉంటే యాంటీబయాటిక్స్ డాక్టర్ని కన్సల్ట్ చేసుకుంటే తగ్గిపోతుంది. ఓరల్ హైజీన్ ఒకటి చాలా ఎక్కువగా మంచిగా ఉండాలన్నమాట. ఓరల్ హైజీన్ ఎక్కువగా ఉంటే దట్ ఈస్ ద సోర్స్ ఆఫ్ ఇన్ఫెక్షన్. ఓరల్ హైజీన్ అంటే మనం ఎప్పుడు పుక్కులు చేయటం చాలా ఫ్రీక్వెంట్గా చేస్తూ ఉండాలి. అలాగే వేడి నీళ్ళతో ఇది చేస్తూ ఉండాలన్నమాట. థ్రోట్ వేడి నీళ్ళతో గార్గ్లింగ్ చేస్తూ ఉంటే క్లీన్ అవుతూ ఉంటుంది. ఈ ఇన్ఫెక్షన్ ఉన్నప్పుడు ఏమవుతుందంటే ఇన్ఫ్లమేషన్ ఉంటుంది. ఇన్ఫ్లమేషన్ అంటే కంజెషన్ అనమాట. ఈ కంజెషన్ కోల్డ్ వాటర్ కానీ, కోల్డ్ డ్రింక్స్ కానీ తీసుకుంటే ఇంకెక్కువ అయిపోద్ది. బికాస్ ఆఫ్ కంజెషన్ ఇంకెక్కువ అయిపోయి ఇన్ఫెక్షన్ ఎక్కువ, ఇన్ఫ్లమేషన్ కూడా ఎక్కువైపోవటం వల్ల కాఫ్ అలాగే పర్సిస్టెంట్గా చాలా రోజులు ఉండే అవకాశం ఉంటుంది. కాబట్టి కాఫ్ ఉన్న టైమ్స్లో కోల్డ్ డ్రింక్స్ అవి కూడా తీసుకోవద్దు, అవాయిడ్ చేయండి. అండ్ వామ్ వాటర్ విత్ సాల్ట్ గార్గ్లింగ్ చేస్తూ ఉంటే ఫ్రీక్వెంట్గా కంజెషన్ పోతుంది, కాఫ్ కూడా తగ్గే అవకాశం ఉంటుంది. ఆస్తమా ఉన్నోళ్ళు ఆస్తమా ట్రీట్మెంట్ రెగ్యులర్గా తీసుకుంటే సరిపోతుంది. అలాగే ఈ ఏదైనా కానీ మనకి ఇరిటేషన్ అనిపించిన వెంటనే ఐడెంటిఫై చేసుకొని దాన్ని దూరంగా ఉంచితే ఖచ్చితంగా చాలా తొందరగా తగ్గుతుంది. బట్ డ్రై కాఫ్ అన్నదానికి మరీ భయపడిపోయి పెద్ద పెద్ద టెస్టులు చేయించుకోవాల్సిన అవసరం అయితే లేదు. దానికి అసోసియేటెడ్గా ఏమైనా ఉన్నప్పుడు ఇంతకుముందు చెప్పినట్టు ఖచ్చితంగా డాక్టర్ దగ్గరికి వెళ్ళండి. అదర్వైజ్ నో ప్రాబ్లం విత్ ద డ్రై కాఫ్, తగ్గిపోతుంది. కొంచెం చెప్పిన ఈ జాగ్రత్తలు అంటే ఓరల్ హైజీన్ ఒకటి పెంచుకోవటం, కోల్డ్ డ్రింక్స్ని అవాయిడ్ చేయటం, డస్ట్ ఎలర్జీస్ని అవాయిడ్ చేసుకోవటం, ఇన్ఫెక్షన్ ఉంటే దాన్ని కంట్రోల్ చేసుకోవటం, ఇవి చేస్తే ఖచ్చితంగా డ్రై కాఫ్ తగ్గుతుంది. ఇంకా మీకు ఏమైనా సలహాలు, సందేహాలు కావాల్సి ఉంటే మమ్మల్ని సంప్రదించవచ్చు. మరిన్ని వీడియోల కోసం మా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. నమస్కారం.